عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا، من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله، ونشهد أن محمدا عبده ورسوله. অনরা আঁর ফোঁয়ারে ফোঁয়ারে ফরন, اللهم صل على سيدنا مولانا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ ما شاخ درخت میں پر از میوۂ توحید، ہر رہگزر سنگ زند عار نداریم۔ محترم و مکرم، واجب الاحترام علمائے کرام و مربیان عظام و برادران اسلام، পরওয়ারদেগারে আলমর লাখো কোটি শুকর। আজিয়া অনরার এই এলাকার শাহ মজিদিয়া মাদ্রাসার বার্ষিক মাহফিল সকাল অইতে শুরু অইয়ে, বউত বড় বড় উলামায়ে কেরাম, বুজুর্গানে দ্বীন অলে নসিহত পেশ গইজ্জে। সামনেও বউত বড় বড় মুরব্বি অল তশরিফ আনের, ইনশাআল্লাহ ইতারার জবানে পাক দি আঁরা মূল্যবান নসিহত ফুনিত ফাইজ্জুম। অল্প সমল্লে অনর এন্তেজামিয়া কমিটির তরফত্তুন হুকুম অইয়ে, আঁই অনরার সামনে আই উপস্থিত অই। এই মুখতসর বাইট্টা সমত যদি অনরার দোয়া যদি শামিলে হাল অই যায়, যেই কোরআনে পাকর যে আয়াতে করিমা তেলাওয়াত গইজ্জি ইবারে সামনে রাখি, দুই এক লফজ হতাবার্তা অনরার সামনে হইয়েরে অনরাত্তুন দোয়া লই বিদায় লইয়ুম। বর্তমান আঁরার সমাজত মানুষ এক্কান বড় অশান্তিত আছে, ফেরেশানি ভোগ গরের। ইয়ান অইলদে ফরিবারর মইধ্যে ফোয়াছা ছেলে সন্তানে মা বাফর হতা ন মানের, মা বাফর হতা ন ফুনের, মা বাফর খেদমত ন গরের, মা বাফর সেবা ন গরের। ফুত ঝি অল মা বাফর বিরোধিতাই গরের। যেই ছেলে সন্তানরে মা বাফে বড় হষ্ট গরি, খাস গরি মা, বউত হষ্টর মাইধ্যমে দুনিয়ার মাইধ্যে জন্ম দিয়ে, এরফরে বাফে বড় হষ্ট গরি, ফরিশ্রম গরি, লালন ফালন গরি লইয়ে, এই ফুত ঝি যেত্তে বড় অইয়ে, বড় অনর ফরে এহন মা বাফর হতা মানিবাল্লা আর রাজি নাই। মা বাফরে হষ্ট দের, মা বাফর লয় বেয়াদবি গরের। এইয়ানর হারন কি? এই জিনিস্সান আঁরাত্তে আজিয়ার মাহফিলত্তুন বুঝি লওয়া ফরিবো। ব্যাফার কি, কি হারনে এত হইলজার টুরা সন্তান, যিবারে বড় মহব্বতর সাথে লালন ফালন গইজ্জে, বড় আদরর মাইধ্যমে লালন ফালন গইজ্জে, অনর এইল্লা হইলজার টুরা সন্তান আজিয়া বড় অনর ফরে মা বাফর মিক্কা চাইবাল্লা রাজি নাই, মা বাফরে হষ্ট দের, মা বাফর লয় বেয়াদবি গরের, মা বাফর হুকুম ন মানের, মা বাফর বিরোধিতাই গরের। কিয়া, ব্যাফারগান কি? ও মুরব্বি অল, ও আল্লাহর বান্দা অল, খলিফাতুল মুসলিমিন হযরতে ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর জমানাত মানুষ উগ্গা আইয়েরে হুজুরর দরবারত, খলিফাতুল মুসলিমিন হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর হাছে আইয়েরে বিচার দের, ও আমিরুল মুমিনিন, ও খলিফাতুল মুসলিমিন, আঁর ফোয়া ছলে আঁরা মা বাফরে হষ্ট দের, মা বাফর লয় বেয়াদবি গরের, আঁরা বুড়ো অই গেইয়ি গই, এহন রথ ন চলের, ঘর বইডে, হানা ফিনার হষ্টর মাইধ্যে আছি, আঁর ফোয়া অলে আঁরারে হানা দিবাল্লা রাজি নাই, আঁরার লয় অন্যায়র মামলা গরের, আঁরার লয় বেয়াদবির মামলা গরের। বিচার লইয়েরে আইস্যে দে হার দরবারত? খলিফাতুল মুসলিমিন, দ্বিতীয় লম্বরর খলিফা আমিরুল মুমিনিন হযরত ওমরর দরবারত। ও মুরব্বি অল, হযরত ওমর আছিল দে বেগ্গুনত্তুন বেশি গরম। হযরত ওমররে বেগ্গুনে ডরাইতো, এনকি শয়তানে ফইয্যন্ত হযরত ওমররে ডরাইতো। যেই রাস্তা দি হযরত ওমর যার, সেই রাস্তা দি শয়তান ফইয্যন্ত যাইবাল্লা রাজি নাই, শয়তান বউত দূরে যাইতো গই। এইল্লা ওমরর দরবারত যেত্তে এত বড় এক্কান বিচার লইয়েরে গেইয়ে বাফে, ফোয়ারে যেত্তে হযরত ওমরে ডাইক্কে, ফোয়া থরথর থরথর গরি হাঁফের, হাঁফি হাঁফি কি হয়? ও খলিফাতুল মুসলিমিন, অনে যিয়ান বিচার গরন, ইয়ান আঁই মানিবাল্লা রাজি আছি, ইয়ান আঁই একবারে কবুল গরি লইয়ুম। কিন্তু অনর হাছে আঁই এক্কান জিনিস চাইর, এক্কান আরজি পেশ গরির, আঁরে এক্কানা সুযোগ দন, আঁই দুই এক লফজ হতা হইবাল্লা, অনর হাছে ইয়ান আঁই চাইর। আল্লাহ। কেন খলিফাতুল মুসলিমিন? دنیا کی شجاعت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ সমস্ত কাফের জগৎ হযরত ওমরর নাম ফুনিলে থরথর থরথর গরি কাঁইপতো। এইল্লা ওমর, আল্লাহ। খলিফাতুল মুসলিমিন হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু হঅ, আচ্ছা ঠিক আছে, তোঁয়ার কি হতা আছে চাই হঅ। এহন ফোয়া সাহস গরি থিয়াইয়ে, হঅদে, ও খলিফাতুল মুসলিমিন, আঁর বাফে অনর হাছে আঁর বিরুদ্ধে যে বিচার লইয়েরে আইস্যে, আগে এক্কানা আঁর বাফত্তু ফুছার লন, আঁই ফোয়ায় আঁর বাফর হাছে যিয়ান হক ফাইয়ুম, আঁর বাফে হক ইয়ান অদে অদে আদায় গইজ্জে নি? আঁরা তো বুঝিদ্দি জন্ম দিলে হক আদায় গেইয়ে ফাল্লার। জন্ম দঅনর ফরদি আর ইবারে বড় মহব্বতর সাথে লালন ফালন গইল্লাম। আরো লালন ফালন গরিদ্দি কির মাধ্যমে? অনর যত রং ঢঙর জিনিস আছে, যত নাচ গানর জিনিস আছে, ইন দিয়েরে ফোয়ারে খুশি গরি লালন ফালন গরিদ্দি। ইয়ানরে আঁরা হক বুলি বুঝি রই। ও মুরব্বি অল, ও আল্লাহর বান্দা অল, খলিফাতুল মুসলিমিন হযরত ওমরর দরবারত যেত্তে ফোয়ায় হতা ইয়ান হইয়্যে, হযরত খলিফাতুল মুসলিমিন হযরত ওমরে বাফরে ডাকিয়েরে হঅর, ওয়া বাফ, তোঁয়ার ফোয়ায় তোঁয়ার হাছে যিয়ান হক ফাইতো অদয় দিয়ান আদায় গইজ্জো নি? হক কি? তুঁই জন্ম দিয়্যো যিয়ান হক ন, তুঁই সুন্দর গরি বড় ভালা ভালা হানা হাবাই লালন ফালন গইজ্জো যেদ্দুর হক ন, তুঁই সমস্ত নাজ নিয়ামত, যত খেলাধুলার জিনিস আছে, ইন দিয়েরে তোঁয়ার ফোয়ারে লালন ফালন গইজ্জো ইয়ান হক ন। আসল হক অইলদে তোঁয়ার ফোয়ারে জন্ম দঅনর ফরে অনর ডাইন হানর মইধ্যে আজান দঅন, বাম হানর মইধ্যে একামত হঅন, অনর জন্ম গ্রহণ গরনর ফরে এক্কান ভালা নাম উগ্গা আল্লাহওয়ালা মানুষর হাতানে রাখন, অনর এই হাম ইন তুঁই ফইলা গইজ্জিলা নি? বাফ অবাক। ও মুরব্বিয়ান, বাফত্তু ফুছার লর খলিফাতুল মুসলিমিন হযরত ওমরে, তুঁই বাফে ফোয়া ইবা যেত্তে নাকি এক্কানা তুত্তুইজ্জা অইয়্যে, মুখদি বুলি ছুডের, এই সমত ফোয়া ইবারে নুরানি মাদ্রাসা মক্তবত কোরআনি এলমল্লই, কোরআনি শিক্ষাল্লই লাগাইলা নি? ইয়ান বাফর, ফোয়ায় বাফত্তু হক ইয়ান ফাইবো। বাফে যদি ফোয়ার এই হক আদায় ন গরে যায়, যিন ফোয়ায় বাফত্তু ফাইবো হক ইন যদি অদয় আদায় ন গরে যায়, ফোয়ায় হত্তুন আর বড় অনর ফরে বাফর হক আদায় গরিবো? এতল্লা খলিফাতুল মুসলিমিন যেত্তে বাফত্তু হতা ইয়ান ফুছার লইয়্যে, বাফ এহন লাজবাব। আল্লাহর অনর হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের, ও বাফ, যেতক্ষণ ফইজ্জন্ত তুঁই তোঁয়ার ফোয়ার হক আদায় ন গরিবা, বড় অনর ফরে তোঁয়ার ফোয়ায় তোঁয়ার হক কোনোদিন আদায় ন গরিবো। হক কি? ফোয়ারে কোরআনি শিক্ষা, কোরআনি তালিম, ধর্মীয় তালিম শিক্ষা দিয়া ফরিবো। আজিয়া তো আফসোস, আঁরা মুসলমান, এনে নামর মুসলমান। বাইচ্চা জন্ম গ্রহণ গরনর ফরে ফরে, ফোয়া ইবার অনর ভালা নাম রাইকতে মাত্তে মনে ন চার, নাম মাঝে দি কাফের অলর নাম। অনর বাইচ্চা ইবা অনর যেত্তে তুত্তুইজ্জা অইয়্যে, এক্কানা মুখদি বুলি ছুডের, এই সমত আঁই তোয়াইজ্জি, জানুয়ারি মাস আইস্যি, হন স্কুল্লান ভালা, হন্নানর মইধ্যে অনর ভালাভাবে অনর ইংরেজি শিক্ষা দিয়া যায়, অনর কাফের অলর শিক্ষা বেশি গরি সুন্দরভাবে দিয়া যায়, এইল্লা প্রতিষ্ঠান তোয়াইয়েরে আঁর ফোয়ারে আঁই হাজার হাজার টিঁয়া খরচ গরি, লাখ লাখ টিঁয়া খরচ গরি এইল্লা প্রতিষ্ঠানত গল্লাই দির। যহন আঁই ফোয়ায় যিয়ান আঁত্তু হক ফাইবো, ইয়ান যেত্তে আঁই অত আদায় ন গরি। আহা। ও মুরব্বিয়ল, এই ফোয়া যেত্তে বড় অনর ফরে, অনর দিনত্তুন ফিরি গেইয়্যে গই, ইসলাম কি ন চিনের, মা বাফ কি ন বুঝের। لندن کی ہوا جب کہ میرے دل میں لگی ہو، لندن کی ہوا جب کہ میرے دل میں لگی ہو، مادر پدر بھول گئی، سب یاد خدا بھول گئی۔ এই ফোয়া ছোড অবস্থাত যেত্তে নাকি কেজি স্কুলর মইধ্যে অনর কাফের অলর বই ফুস্তক বেগ্গুন ফিডিল্লা বাঁধি দি সিনাল্লা লাগাইয়েরে ফোয়া ইবারে যেত্তে প্রতিষ্ঠান ইয়ানর মইধ্যে ফোঁছাইয়্যে, ফোয়া ইবা এহন দিন ধর্ম বেগ্গিন ফঅরি গেইয়্যে গই, দিন কি ন বুঝের, মা বাফ কি ন বুঝের, জন্মদাতা বাফ হন ইয়ান ইবা চিনিবাল্লা রাজি নাই। এহন ডঁর অনর ফরে ইবা মা বাফরে ফরিচয় দিবাল্লা রাজি নাই। لندن کی ہوا جب کہ میرے دل میں لگی ہو، مادر پدر بھول گئی، سب یاد خدا بھول گئی۔ ও মুরব্বি অল, ও আল্লাহর বান্দা অল, যেতক্ষণ ফইজ্জন্ত মা বাফে নিজর ফোয়ায় যিয়ান হক ফাইবো, হক ইয়ান যদি ছোডবেলাত আদায় গরি ন দে যায়, তইলে ফোয়া ইবা বড় অনর ফরে হনোদিন মা বাফর হতা ন মানিবো, মা বাফর বিরোধিতা গরিবো, মা বাফরে হষ্ট দিবো। আজিয়া অনরা পেপার উল্ডাই চন, নিউজ চন, অনর হবরর ফাতা উল্ডাই চন, দেখিবেন হাজার হাজার ঘটনা, যে ফোয়ায় মা বাফরে ঘরত্তুন বাইর গরি দের, মা বাফরে হষ্ট দের, মা বাফরে আতে আঘাত গরের, মা বাফরে লাথি মারের, মা বাফরে জুতা দিয়েরে মারের, হাজার হাজার ঘটনা। এই কিছুদিন আগর ঘটনা, বুড়ো মা উগ্গা, মহিলা উগ্গা ফঁতর মাঝে ফরি রইয়্যে। অনর হনিক্যা ইবার খোঁজ খবর ন লর, টেবের টেবের চোগর ফানি ফেলার, চোগে ন দেখের। সাংবাদিক অল ইমেদি আইগিয়ে গই, মানুষ অল জমা অইয়ে, ফুছর লর কি ব্যাপার? হঅদে উয়া কি হইতে, মার ফেডর ফোয়া, আঁরে ডাক্তরর হাছে নিবো বুলি হইয়েরে, আজিয়া ইমেদি বোয়াই রাইক্কি যে আজিয়া বউত সময় গেল গই, অনর এহনো ফইজ্জন্ত আঁর ফোয়ার হনো খোঁজ খবর নাই। কারণ ফোয়ায় মার খেদমত সেবা গরন ফরে বুলি মারে ঘরত্তুন বাইর গরি নিয়েরে রাস্তার মাঝে ফেলাই চলি আইস্যে যে। আল্লাহ, আল্লাহ। لندن کی ہوا جب کہ میرے دل میں لگی ہو، مادر پدر بھول گئی، سب یاد خدا بھول گئی۔ আল্লায় ফরমার, ও দুনিয়ার মানুষ অল, আঁই আহকামুল হাকিমিন রব্বুল আলামিন, অনর আঁই খালেক, আঁর এবাদতর ফরদি সবচে বেশি মানন ফরিবো, সবচে বেশি সেবা গরন ফরিবো যে ইবা অইয়ে দে তোঁয়ার জন্মদাতা মা বাপ। কেন হয় আল্লাহ তাআলা কোরআনত, "واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا"। আল্লাহর হকর ফরে সবচে বেশি মানন ফরিবো যে, চিনন ফরিবো যে, জানন ফরিবো যে, ইবা অইয়ে দে জন্মদাতা মা বাপ। ও মুরব্বি অল, এই আয়াতর মধ্যে আল্লাহ ফরমার, "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا"। মা বাফর লই ভালো আচরণ, ভালো মামলা, ফোয়া সাত্তে গরন ফরজ। ও মুরব্বি অল, ফুত ঝি অলল্লে সবচে বড় ফীর সাব অইয়ে দে মা বাপ, সবচে বড় মুরব্বি অইয়ে দে মা বাপ, জন্মদাতা মা বাপ। কেন মা বাপ? যেই মা নাকি ফোয়া ইবা দুনিয়াত আইবার সমত অনর 10 মাস 10 দিন ফইজ্জন্ত ফেডর মধ্যে রাইক্কিল, বউত হষ্ট ভোগ গইজ্জে, বউত সমত যেত্তে ফোয়াত্তে রুহ আইস্যে, ফোয়া যেত্তে লড়াচড়া গরের, মা দুঁইজ্জার সমত ঘরর হাজ কাম বিয়াগ্গিন গরিয়েরে এক্কানা হানা হাইতো বইস্যে যে, এই সমত ফোয়া তিক্কে সাইট মাইজ্জে, মাত্তে বেথা শুরু অইয়ে, অশান্তি শুরু অইয়ে, ভাত ফাজত্তুন উডিয়েরে দরফর দরফর আছাড় হার, হনো মতে শুইতো ন ফারের, বইতো ন ফারের, এতাক্কিন হষ্ট গরের, এই সমত মইধ্যে মা এক্কানা হোয়াল ন টের অয়, দুরু মরার ফোয়া আর হত হষ্ট দিবি, হতা ইয়ান মার মুখদি বাইর ন অয়, মা বড় হষ্ট ভোগ গরিয়েরে ফেডর মধ্যে রাইক্কে। ও মুরব্বি অল, ও আল্লাহর বান্দা অল, যেত্তে অইতে অইতে দুনিয়ার মধ্যে আইবার সময় অই গেইয়ে গই, এই সমত অনর আইয়ন ফরত যে আল্লাহর কুদরতি নিজামর মাধ্যমে দুনিয়াত আইবার সমত মার এন হষ্ট শুরু অইয়ে যে, এন বেথা শুরু অইয়ে যে, এন ধরফরি শুরু অই গেইয়ে গই যে, হাতাল মাছর মতন ঘরর মধ্যে আছাড় হার, ফারা ফরশি বিয়াগ্গুনে হাঁদের, আত্মীয় স্বজন বিয়াগ্গুনে চোগর ফানি ফেলার, বিয়াগ্গুনে কি হর, তাড়াতাড়ি মাদ্রাসাত যঅ না, শাহ মজিদিয়া হাফেজিয়া মাদ্রাসাত যঅ না, এক্কান শেফার দত ফরো না, এক্কানা তাড়াতাড়ি এক্কান কোরআন খতম ফরো না, ইবার অবস্থা তো খারাপ, ইবা তো আর কেন বাঁইচতো ন ফাল্লার, বড় হালত তো বড় নাজুক, অনর আর কিয়া হয়, তাড়াতাড়ি মেডিকেল লই যঅ, হাসপাতাল লই যঅ, নার্সর ব্যবস্থা গরো, ডাক্তরর ব্যবস্থা গরো, বিয়াগ্গুন ধরফরিত ফরি গেইয়ে গই। তুঁই ফোয়া দুনিয়াত আইবার সমত মধ্যে আল্লাহর কুদরতি নিজামর মাধ্যমে যেই ফঁতদি আইয়ন ফরের ইয়ান অইয়ে দে অনর অস্বাভাবিক এক্কান ফঁত। এই সমত মার এন হষ্ট যার, হাফেজ যাহাবী রাহিমাহুমুল্লাহ বড় সুন্দর গরি হতা ইয়ান বয়ান গরের। ও মুরব্বি অল, ও আল্লাহর বান্দা অল, আল্লাহর কুদরতি হাত যদি তোঁয়ার মার সিনার মধ্যে ন রাইক্তো যায়, আল্লাহর কুদরতি মামলা যদি ন অইতো যায়, তোঁয়ার মা বাঁচিবার হনো অবস্থা ন আছিল। এইল্লা হালত অনর ফরে তুঁই ফোয়া দুনিয়াত আইয়নর ফোঁয়ারে ফোঁয়ারে যেত্তে মেডিত ফইজ্জো, ওয়াঁ গরি হাঁদি দিয়ো। এই সমত তোঁয়ার মার মহব্বতর নজর যেত্তে তুঁই ফোয়ার চেহারার উঅরে ফইজ্জে, সমস্ত হষ্টর হতা বিয়াগ্গিন ফঅরি গেইয়ে গই। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। ও মুরব্বি অল, ও আল্লাহর বান্দা অল, হাফেজ জাহাবি রহিমাহুল্লাহ বয়ান ফরমার, অনর মা এই সমত মইধ্যে হোয়াল ন টের অয়, দুরু মারার ফোয়া ন হয়, তুঁই ফোয়া যেত্তে বড় অই গেইয়ো, অনর গর্দানা মোডা অইয়ে, দুনিয়াবি এগ্গুয়া সালর, এই সমত তোঁয়ার মা বুড়া অই গেইয়ে গই, আতিক্কা রাতি এক্কানা পেশাব পায়খানার হাজত অইয়ে, তুঁই ফোয়ারে আতিক্কা ডাক দিয়ে, তুঁই ফোয়ার মুখদি কেনে বাইরর, দুরু মারার বুড়ি আজো কা ন মরর। হারে হদ্দে? আল্লাহ তো হই দিয়ে, ولا تقل لهما أف، ولا تقل لهما أف। মা বাফর লয় এন শব্দ ব্যবহার ন গরিবা, যে শব্দ ফুননর ফরে মা বাফর মুখদি উফ বাইর অয়। মা বাফর লয় এন আচরণ ন গরিবা, যিয়ানর হারনে মা বাফত্তু হষ্ট আইয়ে। এইল্লা হনো হতা, এইল্লা হনো শব্দ তুঁই ফোয়ার মুখদি বাইর গরি ন ফারিবা। ও মুরব্বি অল, কেন মা? হাদিসে পাকত আল্লাহর হাবিবে বয়ান ফরমার, দুনিয়ার মানুষ অল লাখ লাখ টিঁয়া খরচ গরি হজ গরিবাল্লাই যায়, হজ ইয়ান যে কবুল অইয়ে হনো গ্যারান্টি নাই। অনর কিন্তু আল্লাহর হাবিবে সহি হাদিসর মইধ্যে রেওয়ায়ত, আল্লাহর হাবিবে ফরমার, এ আমার উম্মতর মানুষ অল, এ আঁর উম্মতর মাইয়াফোয়া মরতফোয়া অল, তোঁয়ারার জন্মদাতা মা বাফর মিক্কা যদি মহব্বতর নজরে একবার চাইয়ো যায়, আল্লাহ তাআলা তোঁয়ারে এক্কান কবুল অইয়া হজর সওয়াব দান গরিবো। আল্লাহ। হবা, গরিবর হজ অইয়ে দে ঘর, মা বাফ। সাহাবায়ে কেরামে আরজ গরের, ইয়া রাসূলুল্লাহ, ইয়ান তো একবারে সহজ ব্যাপার, হনো ফইসা খরচ গরন ফইত্তো ন, সময় ব্যয় গরন ফইত্তো ন, হনো হষ্ট নাই। ঘরত বই বই যদি আঁই আঁর মা বাফর চেহারা উজয় 100 বার চাই যাই, তই আল্লাহ তাআলা আঁরে 100তান কবুল অইয়া হজর সওয়াব দান গরিবো যে না? আল্লাহর হাবিবে ফরমার, আল্লাহ ইজা আরহামুর রাহিমিন খোদা, ও দুনিয়ার মানুষ অল, যদি তুঁই মহব্বতর সাথে দৈনিক 1000 বার তোঁয়ার মা বাফর চেহারার মিক্কা চঅ যায়, আল্লাহ তাআলা তোঁয়ারে 1000 কবুল অইয়া হজর সওয়াব দান গরিবো। আঁরা তো হজত যাইবাল্লাই ফালাইর, কিন্তু মা বাফর খবর লইবাল্লাই রাজি নাই। এনে হাজি সাব বনিবাল্লাই চাইজ্জে। আহা, حج بھی کعبہ کیا، ارے گنگا کا اسنان بھی، راضی رہے رحمان بھی۔ আর আল্লাহরেও রাজি গইত্তাম চাই, শয়তানরেও খুশ গইত্তাম চাই, এনে হাজি সাব নাম ফাটাইতাম চাই দে। ও মুরব্বি অল, আসল হজ রই গেইয়ে গই যে ঘরর মইধ্যে, এইল্লা মহব্বতর মা বাফ যদি জীবিত থাকে যায়, এক্কানা মহব্বতর সাথে মা বাফর চেহারা উজু চঅ না। যদি মহব্বতর নজরে মা বাফর চেহারা চাইত ফাইজ্জন যায়, এক্কান কবুল অইয়া হজর সওয়াব অনর ফাই ফেলাইলান। হইতাম চাইলাম যে মুরব্বি অল, দোস্ত আহবাব অল, ও মুরব্বি অল, ও আল্লাহর বান্দা অল, মা ইবা কেন নিয়ামত হইত ফারন নি? অনর হাদিসে পাকত আল্লাহর হাবিবে বয়ান ফরমার, সবচেয়ে বেশি ফোয়া ছালে দোয়া কবুল অয় দে মা বাফর। এতল্লা আবার হাদিসর মইধ্যে আছে, ফুকাহায়ে কেরামে মসলা বয়ান গরের, মা বাফরে যদি ফোয়া ছঅলে হনো হষ্ট দে যায়, বেয়াদবি গরে যায়, বদদোয়া ন গরন চাই, যদি মা বাফে বদদোয়া গরে যায়, ফোঁয়ারে ফোঁয়ারে বদদোয়া ইয়ান ফোঁয়ারে ফোঁয়ারে লাগি যায় গই। আল্লাহর হাবিবর জমানাত মানুষ উগ্গুয়া মার লয় বেয়াদবি গইজ্জে, মার মুখদি আতিক্কা বাইর অই গেইয়ে যে, ফোয়া ইবারে আঁই জীবনর মইধ্যে মাফ গইত্তাম ন। এই শব্দ মার মুখদি বাইর অই গেইয়ে ইয়ান আল্লাহর দরবারত কবুল অইয়ে। মানুষ ইবা যেত্তে মওত রক্ত অইয়ে, আজরাইল ফেরেশতা আই গেইয়ে গই, সকরাত শুরু অই গেইয়ে গই। ইবারে কলমা ফরাইবাল্লা চার যে হনো মতে, ইবা কলমা মুখদি বাইর ন অর, বড় হষ্টত ফরি গেইয়ে গই, হসল্লা গরের। সাহাবায়ে কেরাম দৌড়িয়েরে আল্লাহর হাবিবর দরবারত যাই ফোঁইছ্যে, ইয়া রাসূলুল্লাহ, ফল্লা মানুষ ইবার সকরাত শুরু অইয়ে, ইবা জবানদি হনো মতে কলমা ইবা ফরিত ন ফারের, এহন কেন গইত্তাম? অইতে অইতে খবর লইবাল্লা হর আল্লাহর হাবিবে, হর ইবার ঘরত যাইয়েরে, ফরিবারত যাইয়েরে খবর ল। খবর ফাইল দে ইবা মারে এন হষ্ট দিয়ে, মা এহনো জীবিত আছে, মার জবানদি বাইর অই গেইয়ে ফোয়ারে আর মাফ ন গরিবো। আহ, কেন মা? ও মুরব্বি অল, যেত্তে নাকি আল্লাহর হাবিবর দরবারত খবর ইয়ান ফোঁইছ্যে, অনর আল্লাহর হাবিবর সাহাবা অলে যাইয়েরে হর, ওয়া তোঁয়ার ফোয়ারে তুঁই মাফ গরি দঅ, নইলে তোঁয়ার ফোয়ার অবস্থা খারাপ, তোঁয়ার ফোয়া যদি কলমা ফরন ছাড়া দুনিয়াত্তুন যাত যায়, তইলে তোঁয়ার ফোয়াল্লা জাহান্নাম ছাড়া আর হনো উফায় নাই। আগুনত জ্বলন ছাড়া হনো উফায় নাই। মা তারফরেও হঅ দে, আঁরে এন হষ্ট দিয়ে যে, যেন অউক, আঁই ইবারে মাফ গইত্তাম ন, আঁত্তে মাফ গরানি আইস্তো ন। আল্লাহর হাবিবে সাহাবায়ে কেরামরে হইল, ও আমার সাহাবা, লাহরির ব্যবস্থা গরো। বিশাল এক লাহরির টাল জমা গইজ্জে, আগুন ধরাই দিয়ো। আগুন ধরানোর ফরে মারে ইন মইধ্যে আনো, মার সামনে হতা তোঁয়ারা হঅ, তোঁয়ার ফোয়ারে তুঁই মাফ গরি দিলে দিয়ো, নইলে তোঁয়ার ফোয়ারে আঁরা বিয়াগ্গুন এহন এই অউনর তাসখানর ভুতরে ফেলাই দিয়ুম। আল্লাহ। মা অইলদে সবচেয়ে বেশি মহব্বত, আল্লাহ। ফোয়াছারে মায় মহব্বত গরে দে, এডে হনো স্বার্থ নাই, একমাত্র নিঃস্বার্থ মহব্বত গরে দে ইবা অইলদে মা, আল্লাহ। ও মুরব্বিয়ান, জামাইয়ে বউরে মহব্বত গরে, বউয়ে জামাইরে মহব্বত গরে, এডে স্বার্থ আছে। কিন্তু মায় ফোয়াছারে মহব্বত গরে, এডে মইধ্যে হনো স্বার্থ নাই। যেত্তে নাকি সাহাবায়ে কেরাম রিজওয়ানুল্লাহি আলাইহিম আজমাইন মার সামনে অউনর লাহরির মইধ্যে আগুন ধরাই দিল, ধুঁ ধুঁ গরি যেত্তে অউন জ্বলের, এই সমত মারে হঅদ্দে, তুঁই তোঁয়ার ফোয়ারে মাফ গরি দিলে দিয়ো, নইলে তোঁয়ার ফোয়ারে আঁরা এই অউনর ভুতরে ফেলাই দিয়ুম। মাত্তে তিক্কে ফেট ফুরানি আই গেইয়ে গই, আইয়েরে মা কি হয়, আঁর ফোয়ারে আঁই আউয়ালে আখেরে মাফ গরি দিলাম। এই মার মুখদি হতা ইয়ান বাইর অনর ফোঁয়ারে ফোঁয়ারে, ফোয়া ইবার জবানদি বাইর অর, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কেন মা বাপ? আল্লাহ হঅর, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما. তোঁয়ার মা বাফরে যদি তুঁই বুড়তির অবস্থাত ফাইয়ো যয়, তইলে জোয়ান হালে কি হষ্ট দিত ফারিবো দে না? মা বাফ জোয়ান থাইলেও দিত ফাইত্তো ন হষ্ট, বুড়ো অইলেও হষ্ট দিত ফাইত্তো ন। কিন্তু ইন মইধ্যে বুড়তির হতা কিল্লা হঅর? ও মুরব্বিয়ান, মুফাসসিরিন একরাম যারা নাকি আয়াতর মানা বয়ান গইজ্জে, ইতারা লেখের, এই আয়াতর মাতাহাতত বুড়ো অনর ফরে মানুষর দেমাগ ঠিক ন থাকে, মন মেজাজ অইন্য রকম অই যায় গই, অত ফোয়া ছঅলর লই বেখুয়াইশ্যা হতা হই ফেলায়। বুড়ো অই গেইয়ে গই, এহন মাথা ঠিক নাই। অত ফোয়াছারে বেখুয়াইশ্যা হতা হই ফেলাইবো। ও মুরব্বিয়ান, আল্লাহ হঅর দে বুড়তির অবস্থাত তোঁয়ার মা বাফে যদি তোঁয়ারে বেখুয়াইশ্যা হতা হই যয়, ইয়ার ফরও তুঁই ফোয়া তোঁয়ার মা বাফর মিক্কা চোখ তুলি চাইত ফাইত্তা ন, মুখদি এন হনো শব্দ ব্যবহার গরিত ফাইত্তা ন, যে তুঁই তোঁয়ার মা বাফর দিলর মইধ্যে হষ্ট আইয়ে। মা বাফে আঘাত ফাই যাইল্যা হনো হাম গরিত ফাইত্তা ন। এতল্লা কিবরর হতা আইস্যে, বুড়তির হতা হঅর দে। ও মুরব্বিয়ান, মা বাফে যদি তোঁয়ারে অন্যায়ভাবে ঘরত্তুন বাইরে গরি দে, তোঁয়ার ফোয়াছা লই তুঁই যঅ গই, এই হতা হইয়েরে যদি তোঁয়ারে গেট্টিয়েরে বিলেত্তুন বাইর গরি দে, তুঁই ফোয়া ফিসমিক্কা ফিরিয়েরে মা বাফর মিক্কা চোখ ফাকাই চাইত ফাইত্তা ন, হুকুম মানি অদে অদে বাইরে যা ফরিবো। মা বাফ ইন এইল্যা। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. সব সময় মা বাফর লই সুন্দর ভাষায়, নরম ভাষায়, মা বাফত্তে খুশি অইয়ে মনর মাঝে, এইল্যা গরিয়েরে তুঁই মা বাফর লই আচরণ গরো, হতাবার্তা হঅ, চলাফিরা গরো। ও মুরব্বিয়ান, আল্লাহ শিখাই দের, واخفض لهما جناح الذل من الرحمة. আল্লাহ। ও মুরব্বিয়ান, ও আল্লাহর বান্দা অল, ফোয়া ছঅলে যদি ফুরা হায়াত মা বাফর খেদমত সেবা গরে, ওই তুঁই দুনিয়াত আইবার সমত তোঁয়ার মায় যে হষ্ট ভোগ গইজ্জে, এই হষ্টর 1,00,000 ভাগর এক ভাগরও তুঁই হক আদায় গরিত ফাইত্তা ন। তোঁয়ার মায় তোঁয়াল্লা যে হষ্টয়ান গইজ্জে, তুঁই ফোয়া যদি ফুরা হায়াত তোঁয়ার মা বাফর গোলামি গরো, তোঁয়ার মা বাফর খেদমত গরো, তো মা বাফর হক আদায় অইতো ন। তই এহন যেত্তে অফারগ, মানুষ হিসাবে যে তার সম্ভব নোয়ার গরন, শক আদায় গরি ন ফারির। আল্লাহ কদে এক্কান হাম গরো, واخفض لهما جناح الذل وقل رب ارحمهما كما ربياني صغيرا। আল্লাহ, وقل رب ارحمهما كما ربياني صغيرا। যেত্তে ন ফারির, আল্লাহর হাছে সারেন্ডার গরো, চোগুর ফানি ফেলাই আল্লাহর দরবারত হাঁদি হাঁদিয়েরে হঅ, رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا। ইয়া আল্লাহ, আঁর দ্বারায় তো সম্ভব নঅর, আঁই মানুষ হিসাবে তো আঁর মা বাফর হক আদায় গরি ন ফারির। ইয়া আল্লাহ, আঁর মা বাফে আঁরে যেইল্লা রহম গরি, দয়া গরি, মায়া গরি লালন ফালন গইজ্জে, অনে দয়া মায়া গরি আঁর মা বাফরে এইল্লা রহমতর সাথে লালন ফালন গরি লন। رب ارحمهما كما ربياني صغيرا। ও মুরব্বি অল, ও আল্লাহর বান্দা অল, যদি আঁরা কোরআনি শিক্ষা ফোয়াছারে দি যাই, মা বাফ দুনিয়াত্তুন যনর ফরে ফোয়াছা ইউনে কেন গরিবো হইত ফারন নি? ইউনত্তে সব সময় মা বাফর মহব্বত ইয়ান অন্তরত থাইবো। কবরর ফারত যাই, কবরস্থানত যাইয়েরে সূরা ফাতিহা ফাঠ গরিবো, সূরা ফাতিহা তেলাওয়াত গরিবো, তিনবার সূরা এখলাস তেলাওয়াত গরিবো। কুল হু আল্লাহ শরীফ, হাদিসর মধ্যে আছে, আল্লাহর হাবিবে ফরমার, যদি আঁর হনো উম্মতে তিনবার কুল হু আল্লাহ শরীফ তেলাওয়াত গরে যায়, অনর এক খতম কালামুল্লাহ শরীফ ফরিলে যেতাক্কিন সওয়াব, আল্লাহ তাআলা ইবারে এতাক্কিন সওয়াব দান গরিবো। ও মুরব্বি অল, যারা নেককার সন্তান, অনর মা বাফে ফোয়ালরে ছোড বেলার মধ্যে কোরআনি শিক্ষা দান গইজ্জে, নেককার বানাইয়েরে রাখি গেইয়্যে, ওয়ালাদে সালেহ অইয়্যে, এই ওয়ালাদে সালেহ ইউন মা বাফর কবরর ফারত যনর ফরে অনর কি গরিবো? সূরা ফাতিহা তেলাওয়াত গরিবো, তিনবার সূরা এখলাস, কুল হু আল্লাহ শরীফ তেলাওয়াত গরিবো। তারফরে এহন চোগুর ফানি ফেলাই ফেলাই আল্লাহর দরবারত দোয়া গরিবো, ইয়া আল্লাহ, আঁই যা সূরা এখলাস তেলাওয়াত গইজ্জি, এইন বেয়াগ্গিনর সওয়াব আঁর মা বাফর রুহুরত, আঁর বাফর রুহুরত, আঁর মার রুহুরত মাঝে আল্লাহ ফোঁছাই দঅ। এবং সোয়াইবে চোগুর ফানি ফেলাই ফেলাই খোদার দরবারত দোয়া গরিবো, رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا। ও মুরব্বি অল, মনে ন হঅর না, ফোয়াছারে এইল্লা বানাই যাইবাল্লা? যেই ফোয়ায় কবরস্থানত যাইয়েরে, কবরর ফারত যাইয়েরে আল্লাহ চোগুর ফানি ফেলাইবো, এইল্লা ফোয়া বানাইবাল্লা মনে ন চার না? আজিয়া তো আফসোস। যখন আঁরা কোরআনি শিক্ষা বাদ দিয়েরে আধুনিক শিক্ষা, বর্তমান দুনিয়ার শিক্ষারে প্রাধান্য দিই, স্কুল কলেজর শিক্ষারে যেত্তে প্রাধান্য দিই, এই তালিম যেত্তে ফোয়াইবা হাসিল গইজ্জে, এই শিক্ষা লনর ফরে ফোয়াইবা কবরস্থানদি যার গই, ইবার তো খবর নাই, ইবা হোন্ডা চলাই এন ভাবে যার গই যে, ইতার মার খবর না ইতার বাফর খবর ইতা হইতো ন ফারে। लंदन की हवा जब के मेरे दिल में लगी हो, लंदन की हवा जब के मेरे दिल में लगी हो, मादर पिदर भूल गई, सब याद खुदा भूल गई। আঁরা বেয়াগ্গুনর মুরব্বি, বাংলাদেশর মুরব্বি, হেফাজত ইসলাম বাংলাদেশর আমির, জামিয়া আজিল উলুম বাবুনগর মাদ্রাসার মুহতামিম সাহেব হুজুর, আল্লামা শাহ আলেমে রব্বানী, কুতুবে রব্বানী, হারুন সাহেব রহমতুল্লাহ আলাইহির ইয়াদগার হজরত আইস্যে। আঁরা বেয়াগ্গুন যারা ঘুরে ফিরাত মাঝে আছি, আইয়েরে বই যাইগো। হজরতর মূল্যবান দুই এক যদি নসিহত শুনিত দি যায়, ইয়ান আঁরাল্লা বড় জহি কিসমত, খুশ কিসমতর কথা।